こんにちは。이호민です. 이 시간 오직 하나님만 영광 받으시는 시간이 되기를 간절히 바랍니다. この時間、イエス様だけに栄光をお返ししたいです。 저는 모태신앙입니다. 私は生まれた時からクリスチャン家庭で育ちました。 모든 모태신앙 아이들이 그렇듯이 부모님을 따라서 교회를 다녔습니다. クリスチャン家庭で生まれ育った子はみんなそうだと思いますけれども、親に連れられて教会に通いました。 저는 첫째였기 때문에 책임감이 강했고 또 부모님의 기대에 부응하려는 경향이 있었습니다. 私は長男だったので、この責任感がとっても強く、そして親の期待に応えたいという傾向が本当に強くありました。 그렇기에 부모님을 실망시켜드리고 싶지 않아서 교회를 열심히 다녔습니다. 親を失望させたくないという気持ちがあったので、教会に一生懸命通いました。 아까 앞에서 말씀드린 것처럼 저희 어머니는 목소리가 매우 크시고 잔소리하면 세계 1등입니다. 先ほど母が証ししたように、私の母本当に声が大きくてですね、そして多分小言を言うのは世界チャンピオンじゃないかなと思います。 한 번은 제가 교회 가기 싫다고 하니까 강제로 교회에 데리고 가셨습니다. 一回は私が教会に行きたくないと言ったら、強制的に教会に連れて行かれました。 교회 가는 것이 너무 싫었습니다. 教会に行くのが本当に嫌でした。 우리 엄마는 변화된 것이 하나도 없는데 왜 위선적인 모습을 하면서 교회 다닐까? 私の母は何も変わっていないのに、なんであんな偽善者のような姿をして教会に通っているんだろう。 교회 갈 시간에 돈을 벌던지 잠을 자던지 하는 게 더 낫지 않을까? 教会に行く時間にお金を稼ぐか、少し休んだ方がいいんじゃないのかなと思いました。 안식일 아침에 교회에 가는 차 안에서 가족 간에 다툼이 생겼습니다. 安息日の朝、教会に向かう途中、車の中で喧嘩をしました。 싸우고 있는 도중에 창문이 이렇게 내려가니까 엄마가 어머 집사님 장로님 안녕하세요 하면서 인사를 하는 모습에 어이가 없었습니다. ものすごい車の中で家族で喧嘩をしてたんですけれども、もう自然とこのドアが窓が開いた瞬間、とってもニコニコした顔で、あらこんにちは、おはようございますって教会の女性執事さんたちに挨拶する母の姿を見て、もう呆れました。 그러던 중에 고등학교를 다닐 때 한번 나는 하나님을 왜 믿는가 곰곰이 생각해 보게 되었습니다. そして高校生になり、どうして私は神様を信じているんだろうと考えました。 교회 안에 사람들이 세상 사람들과 똑같아 보였습니다. 教会にいる人もこの世にいる人も何も変わらない、同じ人に見えました。 다른 사람들을 험담하고 또 비난의 정신이 교회 안에 존재한다는 것을 보게 되었습니다. 人の悪口を言い、人を批判し、そういった精神が教会の中に普通にあるということを見ました。 교회에 대한 회의가 더 생기게 되었습니다. 教会に対する虚しい感情が出てきました。 20살이 되면 교회 절대 다니지 않으리라 결심했습니다. 20歳になったらもう絶対教会に出ず、教会を離れると決心しました。 그리고 또 저도 문제가 있었는데요. そして私自身も問題はありました。 저는 어렸을 때부터 매우 예민하고 또 화도 많고 엄마랑 비슷한 면이 많아서 사람들에게 쉽게 짜증내고 화를 내는 그런 성격이었습니다. 私は小さい時からすごい敏感な性質で、すぐイラッとしてしまい、そこは多分母に似たんだと思うんですけれども、すぐ人にカッとなって怒ってしまう、そういった性格でした。 그렇게 감정을 표출하고 나면 저는 저를 자학했습니다. そして感情的に自分のことを感情的になって人に感情をぶつけた後に罪悪感で苦しみました。 너는 왜 감정 조절을 못해? 너는 왜 잘하는 게 없어? なんでお前は感情コントロールができないんだ？お前は何もできることがない。こういったことで自分を責めました。 그런 생각과 감정으로 저를 괴롭히고 나면
그런 부정적인 생각에서 빠져나올 수 없는 그런 악순환이 생기게 되었습니다. そしてそのように自分を責めるとその負の感情が入ってきそのループを回し始めるとそこから出てくることができない、そういった、繰り返しでした。 그렇게 되니까 기분이 좋을 때는 한없이 기분이 좋았다가 기분이 우울해지면 엄청 우울해지는 그런 성격이 되어버렸습니다. なので気分がいいと本当にもう舞い上がるようにもうハッピーなんですけれども、憂鬱になるともう本当にもう、どん底にいるようなそういった、感情の起伏がありました。 고등학교 다닐 때는 아침에는 우울하니까 친구들이 제 옆에 안 오고 좀 점심쯤 돼서 기분이 좋아지고 하면 친구들이 옆에 와서 이렇게 놀다가 또 저녁쯤 되면 우울해지면 친구들이 제 곁을 떠나곤 했습니다. 朝になると朝はちょっと憂鬱なので、友達が私の気分を伺って朝は私の近くに来ません。お昼になるとちょっとテンションが上がっていくので友達が私の周りに来て一緒に、こう遊んだりします。で夕方になるとまたちょっとエネルギーを使い果たしどんどん憂鬱になるので友達がまた顔色を伺って、夕方になると私の周りには友達がいませんでした。 태어나면서부터 교회를 다녔지만 저는 제 품성을 바로잡는 방법을 몰랐습니다. 生まれた時からクリスチャンで教会には通っていましたけれども自分の品性をどのように変えるのかそれを知りませんでした。 그렇게 시간이 흘러서 한국 남자들은 군대를 갑니다. そのように時間が経ち韓国の男性はみんな軍隊に行きます。 알바를 하면서 조금 모아두었던 돈을 가지고 주식을 시작했습니다. アルバイトで少しお金を貯めていたお金で株を始めました。 돈이 많아지면 행복해질 것이라고 생각했습니다. お金を稼げばお金持ちになれば幸せになると思いました。 제 안에 모든 생각들과 대화들이 오로지 돈, 주식에 관한 것뿐이었습니다. 私の頭の中私の会話は常にお金のことか株に関する会話でした。 빠르게 부자가 돼서 돈 많은 백수가 되는 게 목표였습니다. 私の目標は早くお金持ちになって、若くして退職するのが、私の目標でした。 그렇게 주식에 빠져들면 빠져들수록 또 신체적으로 정신적으로 많은 문제가 생겼습니다. そのように株にはまればはまるほど精神的にそして、体調も崩していきました。 원래도 감정이 왔다 갔다 했는데 주식을 시작하고 나니까 그 주식 가격 변동에 따라서 더욱 제 감정이 요동치게 되었습니다. もういつも常に感情の起伏が激しかったんですけれども今度は株を始めたので株が上がるのと下がるのと同様に私の感情も上がったり下がったりし始めたのです。 감정을 조절할 수 없는 이중인격자가 되어버렸습니다. 感情を全くコントロールすることのできない二重人格者になってしまいました。 그렇게 군대를 전역하고 나서는 더욱더 주식에 몰두했습니다. そのように軍隊に行って軍隊から帰ってきた後にはもっと株にはまりました。 낮에는 한국 주식하고 밤에는 미국 주식 했습니다. 日中は韓国の株をし夜になるとアメリカの株をしました。 목돈이 필요하다고 생각이 돼서 이른 아침부터 나가서 열심히 일을 했습니다. そしてちょっとお金をある程度貯めて投資したかったので朝早くからバイトをし始めました。 그렇게 되니까 육체적으로 너무 약한 상태가 되어버렸습니다. そのように無理をしたので体力もどんどん衰えてきました。 밥을 하루에 한 끼만 먹어도 괜찮았습니다. 1日に食事は1回しかしませんでした。 돈이 벌리는 모습을 보니까 도파민이 딱 나와서 너무 만족하는 상태에 이르게 됐습니다. なのでお金の株が上がるとお金が儲かるのでそうなるとこうドーパミンが出て幸せな気分になるのでご飯を食べなくてもこう幸せだったんですね。お腹がいっぱいでした。 그렇게 살던 도중에 쉼터 입소에 있던 엄마와 동생을 잠깐 방문하게 되었습니다. そういった生活を続ける中でセロナムにいる母と弟に会いに行きました。 당시에 코로나 때문에 마스크를 쓰고 있었는데도 엄마와 동생의 모습이 아직까지도 생생하게 기억이 납니다. 当時コロナ中だったのでみんなマスクをつけていたんですけれどもそんなマスクをつけていたにもかかわらず母のそして弟の顔を今でもはっきりと覚えています。 엄마가 왜 이렇게 부드러워졌지? 동생은 왜 이렇게 예의가 발라졌지? お母さんなんでこんな優しくなったんだろう弟はなんでこんな礼儀正しくなったんだろうと思いました。
엄마는 항상 나한테 짜증을 내던 사람이었는데 내 동생은 항상 나에게 무례하게 굴었는데 어떻게 이렇게 달라질 수 있지? 母はいつも私にイライラして、そして弟はいつも私にこうイライラ、無礼というか、ね、礼儀正しくないように振る舞ってたのにどうしたんだろうと思いました。 저는 그때 당시에 엄마의 억압에서 벗어나서 교회 다니고 있지 않았습니다. 私はその時にもう母から自由になり、教会にはもう通っていませんでした。 그때 엄마와 동생을 보면서 하나님이 살아 계실 수도? 라는 생각을 하게 되었습니다. その時に母と弟を見て、もしかしたら神様は生きているかもしれないと思いました。 하지만 저는 돈과 주식이 너무 좋았기 때문에 다시 일상생활로 복귀해서 열심히 또 세상의 부를 위해서 살았습니다. そういうふうに一瞬思ったんですけれども、私は私の人生、私はお金を稼がなければいけないので、自分の生活に戻りました。 몇 개월이 지난 후에 엄마의 간절한 기도 끝에 제가 쉼터에 들어가게 되었습니다. 数ヶ月経ち、母が本当に私のためにお祈りをしてくれて、私もセロナムに行くことになりました。 순순히 입소했겠죠? もう本当にすんなりセロナムに行ったと思いますか？ 엄마가 돈을 준다고 해서 갔습니다. 母親がセロナムに行けばお金をあげると言ったので行きました。 제가 얼마나 돈에 미쳐 있는 사람이었는지 아시겠죠? 本当にどれほどお金に執着していたのか、皆さんもうすでにお分かりだと思います。 우리 마음에는 두 개의 채널이 있다는 강의를 듣게 되었습니다. 私たちの心の中には2つのチャンネルがあるという講義を聞きました。 우리는 스스로 생각을 만들어낼 수 없고 하나님의 생각 아니면 사단의 생각을 선택하면서 살아간다는 내용이었습니다. 私たちが何か考えを作り出すのではなく、サタンの考えか神様の考え、どちらか選択するものなんだと教わりました。 아, 그러면 엄마도 사단한테 속아서 나한테 그렇게 했던 것이네? それだったら今まで母もサタンに騙されて私にそうしたんだなと思いました。 엄마에 대한 오해가 풀렸습니다. 母に対する誤解が解けました。 또 강의를 듣는데 제 눈을 번쩍 뜨이게 한 성경 구절이 있었는데 마태복음 6장 24절이었습니다. 講義の中で私の目が開かれたんですけれども、それはマタイによる福音書6の24です。 너희가 하나님과 재물을 겸하여 섬길 수 없느니라. あなたは神様とこの世のものを一緒に、心に置くことはできないという内容でした。 그 성경절을 보는데 양심의 소리에 하나님의 주파수가 들어왔습니다. その聖句を読んだ時に私の心に神様が語りかけてくださいました。 주식을 그만둬야 한다는 마음이 들었습니다. もう株をやめなきゃいけないんじゃないかと思いました。 그런데 또 다른 마음으로는 사단의 주파수가 들어왔습니다. でももう一つのチャンネルは、サタンの声、チャンネルからはサタンの声が聞こえました。 남들 다 하는 건데 왜 너만 안 해? 이거 하면 돈 많은 백수 될 수 있어. みんなやってることじゃん。やめることないんじゃない？これやってお金を稼げば、お金持ちになってすぐ退職し楽になるよ。 내 머리에서는 주식을 계속 하고 싶고 내 양심에서는 주식을 그만둬야 한다는 두 마음이 충돌하기 시작했습니다. 私の頭ではこの株を続けたい。でも心の良心には株をもうやめた方がいいという声が聞こえてきました。 그날 저녁에 잠을 자려고 하는데 두 마음이 충돌해서 잠을 잘 수가 없었습니다. 夜寝ようとしたんですけれども、この2つの考えが葛藤し、なかなか寝ることができませんでした。 그리고 언제 했는지 기억도 안 나는 기도를 했습니다. そして、いつ最後のお祈りをしたのか思い出すことすらできないお祈りをその時しました。 하나님, 제 힘으로는 주식을 끊을 수가 없어요. 하나님께서 제 마음을 바꿔주세요. 神様、私の力ではこの株をやめることはできません。神様、助けてください。 기도를 끝내고 나니까 이런 생각이 들었습니다. お祈りをした後にこういった思いが浮かびました。 양심의 소리를 따라서 지금 주식을 그만두면 하늘나라에 갈 수 있다는 생각이 들었습니다. 両親の声に聞き従い、今この株をやめれば天国に行けるという考えでした。 내가 영생을 얻을 수 있다고 생각하니까 이 세상의 부와 명예는 필요 없다는 생각이 들었습니다. 私が永遠の命を得ることができるのであれば、この世の富
お金はいらないと思いました。 그리고 그 다음 날 제가 가지고 있던 모든 주식을 정리하게 되었습니다. そしてその次の日持っていた株をすべて売りました。 제 힘으로 노력한 일은 아무것도 없었습니다. 自分で何か努力したのは一つもありません。 그저 하나님의 생각과 사단의 생각이 내 마음 안에서 충돌할 때 この神様の考え、そしてサタンの考えが私の心の中で葛藤した時に、 하나님의 뜻에 순종할 수 있도록 하나님을 선택할 수 있도록 기도만 했는데 하나님께서 제 마음을 바꿔주셨습니다. 神様のことを選択できるように、そして神様の道に歩むことができるように願い求めお祈りをしただけなのに、神様は私を導いてくださったのです。 하나님의 능력을 경험한 첫 번째 순간이었습니다. 神様の力を経験した初めての経験でした。 생애의 빛에 이런 말씀이 있었습니다. キリストへの道にこのような内容があります。 하나님께서 사람에게 선택권을 주셨으니 그대들은 이것을 사용할 것이다. 神様は人に選択権を与えてくださった。人々はそれを使うことである。 그대들은 그들의 마음을 고칠 수 없고 그대 자신으로는 애정을 하나님께 바칠 수 없다. あなた方はあなた方の心を治すこともできず、そして自分の力で神様に心を捧げることはできない。 그러나 그대는 하나님을 섬기기로 선택할 수는 있다. しかし人々は神様を選ぶことはできる。 새로남 쉼터에서 하나님을 경험한 후에 제 삶은 180도 바뀌었습니다. セロナムで神様に出会い、私の人生は180度変わりました。 이전에는 세상에 불을 쫓는 것이 목적이었습니다. 以前はこの世の富を求めていました。 그런데 이제는 사단으로부터 나를 건져주신 하나님을 전하고 싶다는 목적이 생겼습니다. でも今ではサタンから私を救ってくださった神様を伝えたいと思うようになりました。 하지만 올바른 복음을 전달하려면 가장 먼저 나 자신이 매일 하나님과 동행해야 한다는 것을 알게 되었습니다. でも正しい福音を伝えるためには私自身が神様と日々歩まなければいけないということに気づかされました。 그래서 사단이 감정과 생각으로 공격해올 때마다 サタンが私の感情に攻撃してくるたんびに 문제를 바라보지 않고 예수님만을 붙잡기 위해서 노력하고 있습니다. 問題に目を向けるのではなく、神様だけを神様にしがみつくように今はそれに努力をしています。 저를 사단으로부터 구원해 주신 하나님의 은혜에 정말 감사드립니다. 私をサタンから解放し、そして救ってくださった神様のお恵みに心より感謝しています。 예수님을 만나고 그 마음이 너무 흡족합니다. 예, イエス様に出会い、心に言い表すことのできない喜びが、あふれます。 그 하나님을 여러분도 경험해 보시기 바랍니다. その神様を皆さんも経験していただけたらなと願っています。 모두에게 동일하신 하나님이십니다. 皆さんに同じように神様はそのお恵みを施してくださいます。 감사합니다.